아까 옆자리에서 막 공연 얘기하는 거 같은데. 어디서? 우리 앞에. 약간 노들섬에서 공연한다고? 아니. 아. 그래서 뭐 나는 임영 콘서트가 링스가 찍어야 되니? 열까? 열어서 근데 햇빛 받아서 날아가면 어떡하지? 대감기. 급행열차를 이용하실 고객이 있으므로 다시는 목적지를 다시 한번 확인하시고 반스 나이키 가자. 이쪽이네. 이렇게 가면 되겠다. 여기 위에가 아니고? 아니야, 여기야. 여기서 머리를 하는 게 아니야, 엄마. 여기는. 아우. 이렇게 여기는 또 못해. 아니 여긴 바람이 반대. 바람이 반대야. 이렇게. 맛있지? 맛있다. 이거 하면 이거 먹어. 나 이거만 먹어.
잘 나와? 너무 맵다. 케이크를 예쁘게 해놨어. 저희 사진 찍은 뭔가 이렇게 딱 나오면 다시 찍자. 이게 뭐냐? 오리다. 야 물고기 봐. 시선다. 야 이게 이긴 거야? 이게 무슨 물고기야? 옆에 아저씨가 인기 아니야? 어? 옆에 아저씨가 잉어라고 하긴 했는데 잉어가 다 왜 멈춰 있어? 이 사람들이 뭐 저기 하시는 거야? 오리가 귀여운데. 꽥꽥. 꽥꽥. 이렇게 자르면 되지. 잘 자르는구만. 고려일차 도로역에서 출발하는 열차로에는 정차동에 있습니다.
파도일까? 아이씨. 집합이 있습니다. 하면은 티가 안 나고 안 할 때 티가 나는 하겠습니다. 이렇게 적으시면서 적고 싶으시면 적으시고요. 돌아가시면서 나는 어떤 보건교사가 봐봐. 색깔 너무 예쁘잖아? 응. 블링블링이야? 아 대박! 대박! 비버야, 비버. 비버야? 머쉬룸, 칠리 치즈 스파게티, 머쉬룸 스프 이렇게 3개만 하면 돼? 세트로 해서? 몰랐다면서 안 느껴지던데? 이러면서 이러는 거. 아 진짜 너무 웃긴 거야. 아 개웃기다 진짜. 몰랐대. 있잖아요. 제가 당근 먹을게요. 아니야 왜? 어? 아니, 난 당근도 먹고 싶었는데 괜찮아. 찍어볼까? 찍힌 다음에 집대 어디 갔어? 한 번만 찍어볼까? 내가 음식 사진을 못 찍어서. 커피가 커피지만 이렇게 있는 거 맞아? 이렇게 있는 거 맞아? 예. 뿐만 아니라 뭐 몇 개 더 있었던 것 같긴 해. 친구 얘기할 때 항상 그런 거를 얘기하면서 자랑할 때가 몇 개 더 있었는데
네.